তো বেমারে কেউ কসুর নাই। আর মানুষ বেমার করবো না নি? হিংসায় মরা। পয়লা বেমারে জাগা দিলাই তার কইলজার মাঝে। দিয়া দেখবা দুঃখে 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 মরে। ইটা হিংসায় মরে। ও আল্লাহ রে বা। এ বাবা, জানো বেমার বেমার করি। বেমার বেমার করে রে হুত্রি, আমারে ডাক্তারে লইয়া যাও বে। একটু ধৈর্য ধরো, একটু ধৈর্য ধরো। ডাক্তার সাব আইরা, খবর দিছি। আমার শরীর লড়কি রে। হ্যাঁ, নিবো জানি। মানষর বদনাম করা ছাড়ো, মানষর বদনাম করা ছাড়ো। মানষর বদনাম যেদিন থাকি ছাড়ি দিবা, দেখবা অর্ধেক বেমার কমি গেছে। আল্লাহর বেটা। হ্যাঁ? হ্যাঁ? ডাক্তার সাব, এই তো ভালা অইছে। ও ভাই, আমার বাবারে দেখো না কেনে। জানো খালি না বেমার বেমার করে। কুনু সমস্যা নাই। আমি কটাই মিয়া এমবিবিএস পাস, বুঝছো নি? এক গাতায় নানি তাইন ভালা অই যাইবা। ও কটাই ভাই, তুমি নু বেশি ডাক্তার বা। তুমি আমার চিকিৎসা করবায় কিলা? কিতা কইলে? আমি পশু ডাক্তার। দেখি তোর কোন বাপরে দিছি কিতা করা। না, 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 না। এরে হুনো, আমি নানি ডিগ্রি লাভ করি আইছি, বুঝছো নি? আমি এমবিবিএস পাস, বালা। তুমি আমারে পশু ডাক্তার কইলা কেমনে? আমি মাইন্ডও করছি। আচ্ছা নি, তে আপনি এমবিবিএস এর উপরে একটা, না নি? আচ্ছা নি, এক গাতায় বেমার ফিনিশ। আচ্ছা, কোথায় তোর বেমার কিতা? গুড়া কিরমি না বাতে বর করছে? না রে ভাই, আমার আস্তা শরীলে কাঁপে। কম্বল লইয়া উন্দাসি দইতাম পারি না, সিমসিমাইয়া ধরে। আর আস্তা শরীরে বাজু বায় খালি গতর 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 করে। আচ্ছা নি, ও ডাক্তার সাব, ইটা তোরা মনে হয় অভিশাপ লাগছে না, আমার অভিশাপ লাগছে। উঠতে বইতে নানি লাড়ির মাঝে খালি আমার লাঠির ডাক, খালি লাঠির ডাক। চুপ কর, তুই আর উড়ির উপরে জুড়ি দিস না। ও সোনারি, বই সাথে দলি দেবা, তানু আইনু। আচ্ছা, মাত বন্ধ কর, দেখি। হ্যাঁ? খাড়াও, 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 খাড়াও। ওই দিন দেখো। হ্যাঁ। ইয়াল্লা, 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 আল্লাহ, ও ভাই, ও ভাই, খাড়াও, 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 খাড়াও। ও মাই গো, কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহ, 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 আল্লাহ। ও ভাই, ও ভাই। লালাও, লালাও, লালাও। তোমার লাইনের মাঝে খালি আড্ডি, মাংস নাই, বুঝছো নি? এর লাগি দুখ পাইছো। ও ভাই, ও ভাই, এই শালা, তুই কান্দস কিতার লাগি? তোরে মারছি নি? তোর বাপরে মারলাম, বুঝলি তো? ও ভাই। বুঝলি তো? ও ভাই, আমার ডর করি। ও ভাই, বুঝি তুই মুড়ে ভাই রে, আগে ভালা অই রে ভাই রে। আরে হুনো, যদি ভালা অও না, নানি, এক কাম করিও, ও লাইন ওখান আমার গেছে পাঠাইও, ও লাইনের মাঝে আরেকটা দিলাইমু। আমি তো এরকম কি বিয়ালে পাঠাইও আমার পয়সা। আচ্ছা রে ভাই, হ্যাঁ। পাঠাইও রে। অইছে তে, এবলা দেখবায় যে কমি যিবো। ওই কম্বল কাটি দিস বেটা। ও ভাই, দে লাড়া দে রে। দে লে, লে, তুমি এটা দিলে কেন? আমার ডর করি। এই চুরর বাচ্চা, তুই চুরি করছস, তোর মুখে স্বীকার কর। হুনউক্কা, আমি তারারে বারে বারে কইয়ার, আমি গরু চুরি করছি না, গরুর রশি চুরি করছি। গরুর রশি চুরি করছস? ওবা, গরুর রশি তুই চুরি করে, তাইলে তো তোমায় মারা ঠিক অইছে না তারে? চেয়ারম্যান সাব, আসলে আপনে বিষয়টা বুঝরা না। আপনে কউক্কা চাইন, খালি রশি চুরি করার লাগি কেউ চুরি করা থামায়নি? ইগা আসলে গরু চুরি করার লাগি হামাইছে। জি অয়, জি অয়, তাইন আসলে চুর। হিদিন আমরার স্কুল থাকি দুইটা পেন চুরি করিয়া নিছইন গি। আমি আর ইয়ামিন ভাইয়ে দেখছি। এ আমিনুর, তুই মুখখান বন্ধ কর। এ চুরর ঘরর চুর, তুই যখন আমার গরুর রশি চুরি করছিলে, গরু কই আছিল? চেয়ারম্যান সাব, হুনউক্কা, দৌড়াইয়া যখন আমি তারে লইয়া গেছি বন্দর মাঝখানো, বাদে নু হে উফতা আমার মুখায় খেপ লয়। যার যত বিচার আচার আছে চুরির সবে সবটা কইলাও। ওবা, তুমার তো জানে মারার দরকার আছিল আমার। আন্তাজে আমারে দৌড়াইছো। আমারে তিন লক্ষ্যে পাইছিল লাগাল। দেখরায়নি, কত বড় সাহস, আমার গর্দনা ফুলায়। দেখরায়নি, চুরর মাউগর বড় গলা। আরো মাঙ্গইন দুধার কলা, অনো ফালাইয়া উষ্টা দেউক্কা, রিমান্ড দেউক্কা, সবটা স্বীকার করবো। এই হারামজাদা, তোরে নু 100 দিন কইছি চুরি করতে না, তুই কেনে রশি চুরিত আইতে আর অত ফিটা খাইতে? এই হারামজাদা চুর। চেয়ারম্যান সাব, হে তো আমি বারবারও কইরাম, হে আমার গরু চুরি করছে, আমার গরু গিয়া বন্দো পাইছি। আমি যদি তার আতো রশি না পাইতাম, তে তো তারে চুর কইতে পারলাম না অনে। এ চুরর চুর, মাতস না কেনে? হাছাই তো, এই রাইতকাল গরু বন্দো যায় কিলা? চুরর ঘরর চুর। সুযোগে পাইয়া যেমনে মন ধরে চুর টুর কইয়া গালাগালি কররা। আমার মান সম্মান নাই নাই নি, গেছে গি মান সম্মান? হুনউক্কা, বারে বারে কইয়ার আমি যে না, আমি গরু চুরি করছি না, গরুর রশি চুরি করছি। এরে হুন, ভাতিজা হুন, আমার কথা হুন। তুই চাচার গেছে ক, হাছা কথা আন কইলা। বুঝছস নি? আমি তো আছি বেটা, আমি তো তোমার চেয়ারম্যান। হাছা কথা ক, গরু চুরিত আইছলে না রশি চুরিত আইছলে? আমার গেছে ক, আমি তোরে বাঁচাইমু নে। হাছাই কইরা নি বাঁচাইবা? অয়। ও চেয়ারম্যান সাব, আমার রশির আগাত গরু বান্ধা আছিল। গরু তো ছুটি গেছে, রশি মোর আতো রইছে, গরু হয়তো মারতাম পারছি না, গেছে গি ছুট্টা, বাঁচাউক্কা আমারে এখন আপনার। দেখছইন নি চেয়ারম্যান সাব, হে নিজর মুখে স্বীকার করছে, আমার গরু লইয়া বাগাত আছিল। এই, মাইরো না রে বা, মাইরো না রে বা, হে অসহায় মানুষ। আমার গেছে কতদিন কইছে তারে একটা চাকরি দিবার লাগি, আমরা দিতাম পারছি না, বুঝছো নি? এরে আমরা চুরি ছাড়াইতে গেলে তারে একটা চাকরি দেই, সকলে মিল্লা দেই, ভালা অইযিবো কিনে। স্বীকার করলাম তো, বারে বারে মারলা কেনে বেটাতে, তা বেটা কসাই বাসনা কর। মারতা না তে কিতা করতা? হারছিলায় নু আমার বাপর পেটো চাক্কু থইয়া, হি? হি? চুরে আর শৌরে সমান। এই তুই থাম। ওবা, আমরা সকলে মিল্লা তারে একটা চাকরি দিলাই। চাকরি দিলাইলে আর চুরি করতো নায়। এখন তুই আর চুরি করতে পারতে নায়, তোরে একটা চাকরি দিমু নে। জি, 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 আমি তো স্বীকারই করলাম। এনে রশির আগাত গরু আছিল, গরু ছুট্টা গেছে, আমি কিতা করতাম? হাছা কথা কইলাম। আবার মাতে। দেখউক্কা চেয়ারম্যান সাব, দেখউক্কা কিলাখান হে সাউথ সাউথ। এই, হারছিলে নু আমারে মার্ডার করিয়া। হেই, যদি আমি দৌড়িয়া বাড়িত আইতাম। পুরান কথা বাদ দেও। ও সাদিয়া, সাদিয়া, সারা শরীর জ্বলি যার, বুঝছস নি? মুখ একেবারে তিতা। এক কাম কর, আমারে জানি হুকুন না নে, বিরান করে সাথে বাদ দে। আর লগে না কামড়িস। আচ্ছা, স্যার, কেমনে তোমারে বাদ দিমু নে? ডাক্তার সাবরে খবর দিছি, ডাক্তার সাব আইরা। আইরা নাই, হ্যাঁ, ডাক্তার সাব আইছইন। ওয়ালাইকুম আসসালাম। কিতা রে, টেনারি ফার্ম নাই? Any problem? জি অয় স্যার, মারাত্মক প্রবলেম। আপনে যখন আইছইন, একটু তা দেখউক্কা। ওই, ওই, না আইয়া পারবো নি? ই গাঁর মাঝে খালি রুগী, খালি রুগী, খালি রুগী। ও হঠাৎ তুমি নু রে বাবা, পশুর ডাক্তার। গরু, ছাগল, হাঁস, গরু, গোতার চিকিৎসা করো। তুমি মানষর চিকিৎসা কেমনে করবা, হে বেবাটর ফুয়া? কিতা কইলে, কিতা কইলে, কিতা কইলে, কিতা কইলে? এরে হুনো, কটাই মিয়া নানি, এমনু বিএস পাস বাহালা। না রে বাবা, যে বান্দি আইছো, বান্দি যাও, বুঝছো নি? এ বান্দি, মাইরি উড়ির হুড়ি, তোর বাপরে আনা ইজ্জত নিয়া আমার মারতে করি, হুম? খেছি। ও হুনো, বালার লাগি কল দিলাম, এখন তাইন আমার বাপ অই গেলা নি? বুঝেন না, তারে গাতা লাগবো, লাইট দে, লাইট দে, হবে, হারাই দে। কেনে রে বউ, তুমি আমার লাইট দি কিতা করতায় বা, হ্যাঁ? হায় রে হায়, তোমার লাইট কাটিয়া বেচতাম না, ইঞ্জেকশন দিতাম। ও হুনো, তান কথা হুনো, কমতো অইবো না নি? এরে হুনো কটাইচ্ছা, আন্তাজি কিতা ভুল চিকিৎসা করবায়? আমি জুয়ান ডাক্তার বেটারে মারি ফেলাইবায়। বাবারে পুত্র কইলাম তুমি যাইতায় কি? তুমি যাওগি, ইখানো আর বেড়াছেড়া করিও না। হুন্ডা দিবে, আমার হালার বেটা রে, আমারে দিয়ে কি নান্দা নানি, শুক্রবারের দিন তোমার কুনু ডাক্তার পাইতায় অইছে নি। এমন দৌড় দিমু বুঝছো নি, বাপটা কি আমার আর খাড়া করতে পারছে না, দৌড়িয়ে বাড়ি যাইমুগি। না বা চাচা, ইখান তো খারাপ কইছো না। ও আচ্ছা, তুমি কিতা হাছাউ মানষর চিকিৎসা করো নি রে বাবা, হ্যাঁ? আবার জিকাইবে, এই হারামজাদার ফুয়া, তুই যে আমারে বারবার জিকাইয়া অপমানিত কররে বুঝছত নি, আমি অপমানিত বোধ করলাম। আচ্ছা, তোর গেছে কিতা মন্তাজ আলীরে গরু ছাগল লাগে নি, অখান তো আমারে কছাই। হ্যাঁ? মন্তাজ চা? তান আবার কিতা অইছে বা? কিতা অইছে মারাইরা নি? তান আস্তা শরীলে গথর গথর বুঝছো নি? অখন ইঞ্জেকশন মারতাম, কইলাম লাইট খান দে। লাইট দিছে না উরাত দিছে, কুন্তা বুঝছে না, মাংস নাই, আড্ডির মাঝে মারিয়া আইছি। ও সোনার মাই, কটাইচ্ছা। ইতা কিতা কইরা বা? অখন কিতা আমারে ইঞ্জেকশন দিতা? ইঞ্জেকশন দিতে না, দিতে না, খাড়া, খাড়া, খাড়া। ইয়াল্লা, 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 বেতাল্লা তা। ইঞ্জেকশন না দিয়া দেই ভাই কই। খাড়া। আবার আমার অস্ত্র বাকরি, অস্ত্র বাকরি। সার্টিফিকেট সহ অস্ত্র। ইতা হেউর গেছে ভাই চাই না। আচ্ছা। হ্যাঁ? আমার বড় ডর করে কি? ডরানির কুন্তা নাই, চাচা আছি। খালি তোমার লাইট খান আমারে দান করবা। আচ্ছা। হ্যাঁ? আতুরা দি কিতা করতা? আতুরা দি অইলে গিয়া। ইয়াল্লা, ফেলাস। হ্যাঁ, ফেলাস। অইলে গিয়া। ইয়াল্লা রেং চাচা। এখন দেখি। ইয়াল্লার দুয়া, ইয়াল্লার চাচা, ইগু কিতা? দেখি, দেখি, দেখি। ইয়াল্লা, ইয়াল্লা, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। কিতা রে, ও নাই? তোর দেখি রক্তই বইল না। খেতায় মনে হয় বুঝি লিছে, নাই নি? আচ্ছা, থাকুক, বুঝি লাগ। ও নাই? কিতা মনে কররায়? মেডিসিন কিতা আস্তা শরীরে যার নি? ও চাচা। হ্যাঁ? ও চাচা। এ চাচা। ও চাচা। ও চাচা, ও আব্বা। গুস্ত কিতা করে? গুস্ত করবো, ওই যে আস্তা শরীরে যায় না বেটি। জি। খুব কম সময় করবি তো, হুকাই দিব তার হলতা। ভালা অইযিবা না নি? হ্যাঁ। জি আচ্ছা। হ্যাঁ। জি আচ্ছা। ও কিতা করলে গো, লক্ষ্মীর ফুড়ি? ও কিতা করলে? আল্লাহ। বিজেট দেও। হ্যাঁ? বিজেট। বিজেট? বিজেট দেওয়া লাগবো না রে বেটি। কত বড় ইঞ্জেকশন গেছলাম, বুঝছো নি? বিজেট, বিজেট। ও চাচা, আমি বিকালে আপনার বাড়িত বিজেট পাঠাইলাম। আচ্ছা, বিকালে পাঠাই দিও। জি। যাইলাম কি? জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও সাদিয়া, হ্যাঁ? আমারে তুলা দে। তুলা দিতাম? খাড়া করো। করো, করো। আহ, উবা, উবা, উবা। ও মাই গো মাই, লাড়িত গোসা দে, লাড়িত গোসা দে। গোসাইতাম নি? কত বড় ক্ষেপণাস্ত্র হারাইছে বেটা। এই, এই অলক্ষীর ফুড়ি। কিতা? লাইট কইছি নষ্ট, ওই দেখ লাইট। ও খার অইলো কি লাইট, অনো দে, অনো দে। কইরাম, হুনদেন? কও। কুচ্ছু মানছস নি? কিতা মানতাম? ও লক্ষ্মীর ফুড়ি, কত বড় অস্ত্র হারাইলো বেটায় আমার কম্বলে দি। তুই একটা মুরুগ মারলে না কেনে? ইয়াল্লা, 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 কোমর ব্যান্ড, কোমর ব্যান্ড দেখি। ও মাই গো, আমারে নিলগি রে, আমারে নিলগি। ও মাই, ও মাই, ও মাই, আমারে নেরগি রে, আমারে নেরগি রে। আমারে কিতা অইছে বে? কিতা অইছে? গুলি লাগাইছো। আল্লাহ, আল্লাহ, তোমার যন্ত্রণায় মন দিলে সেটা কামও করতাম পারি না। গুলি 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 গো, আরে লাড়ি বেটে দিবা, এখন লাড়ি বেটে দিবা। বাবারে, আতরাইলে নেরগি, আতরাইলে নেরগি। লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। বাবা, ও পানি আইতেন, তোর কাছে পানি। দূর গুলামর গুলাম, দূর গুলামর গুলাম, বেদিশার বেদিশা। ও লক্ষ্মীর ও লক্ষ্মী, ও লক্ষ্মীর ও লক্ষ্মী, ও লক্ষ্মীর ও লক্ষ্মী, ইঞ্জেকশন দেওয়া বাদে আমার আস্তা শরীরে খালি বেজেত বেজেত করে রে। মরতায় নায়, ডাক্তরে ইঞ্জেকশন দিয়া গেছে, অউ এর লাগি একটু বেজেত বেজেত করে, এমনেও কমবো। তুই বুঝবে কিতা গাছর খাতুন নেশা সাবানা, তোর কুন বাপরে নাই আমার ইঞ্জেকশন দেওয়াইছত। আমার আস্তা শরীরে অশান্তি করের, আমি শরীর লড়াইতাম পারলাম না, শরীর লড়াইতাম পারলাম না, আমার আস্তা শরীরে কিতা করে। ও, কিতা কিতা করের নি? ও, জুনা মাইজি, তোমার কিতা কিতা করে? আমি আরো কই মনে কয় আজরাইল আইছে রে জুনা, তোমার দরকার তো অইযা। এর লাগি আমি আরো লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন কইরাম তোমারে। এ গুলাম বাচ্চা, গুলাম বাচ্চা, দরম দেখরে নাইনি। বাবা না জানো, আমি দরম দেখতাম কেনে বা? তুমি যেন কুকাইয়া যাইরায় গিয়া, তোমার কুকানি মরণ দেখরাম আমি। দূর গুলামর ঘরর গুলাম। তুই কেনে তোর বাপর লগে লাগি রইছত? হ্যাঁ, কিতা অইছে তোর? ও, জুনারে আমি কই লাগলাম, দেখরায় কিতা তোর ওয়াগির ঘরে ওয়াগি। ও তো আই ওয়াগি বেটি, আমি জীবনেও দেখছি না, আমার বাস ঠান্ডা। কিতা তোর ওয়াগির ঘরে ওয়াগি, বাস ঠান্ডা জামাই। গুলাম বাচ্চা, কেনে? গুলাম বাচ্চা, আমার জান যারগি। আমার জান যারগি, আর তুই মাত্র নান্দি বিন্দি মার। যদি বালা অইতাম না নি তে তোমারে। বালা অইতে না, কুকরি খানা করে কুকরি খানা। চাইরটা দিন ধরি, ও সোনার মাই গো, আফজল মিয়ার লাড়িখান বড় আরামে আছে। কি তান লাঠির পাওয়ার, লাঠি হাতে খালি এক গাড় পাওয়ার, উফ, আবার আমার কম্বলর মাঝে। মাই গো মাই, আফজল মিয়ার অভিশাপ লাগছে তোমার। অভিশাপ। এই, এই গুলাম্পা, কিতা শুরু করছত? তোরে কইছি না, তোরে কইছি না, বাপর লগে লাগতে না। দে। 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 আচ্ছা। আমার পরে কোন দারু আর দারু, আইর ফাস্ট ঠান্ডা, না নি? চুপ! বন্ধ কর। এরে, তুমি বও, আমি আই ফাঁকুড়া দো না, আইয়া গো তোর মুচে যাবা, চেটে খাওয়াই মনে। আমার লগে যেতা, আমার লগে যেতা করে। আমার লগে যেতা করে। এবার ভাই নি, ভাই নি, মারো, মারো, মারো। আমার লগে যেতা করে। মনে রাখিস। মনে রাখিস। এ শাবানা। শাবানা, ওই দেখ। কিতা অইছে? ওই দেখ, কিতা করে। কিতা রে? কিতা? কোনটাই না? অত বেটা আছিল কেনে তুই, হ্যাঁ? ওই যে, নাই চলে না, বাড়ি মাররা। আচ্ছা। যাও, করে দাও, করে দাও। খবরদার কইলাম লাগবে না আর তুই। নাম লিখতাম না, বাড়ি মার। ও ভাই, ডাক্তারের কোনো কথা না। তে নাই চলে, মার, আজ না, লাঠি কই? ও ভাই। না, ইকা তার থাকতাম নায়, রুটি বিস্তো নায়। চিট্টাগাং যাইমুগি, না অইলে বরিশাল। আর কুনুবায়দি না পারলে দিনাজপুর। যা করইন আল্লায়। গাঁওর মানুষ বেশি বালা নায়, সুবিধা নায়, বালার মাঝে আমি বালা। মরি নাই, মরিতে পারি নাই, দুনিয়াত আছে জঞ্জাল। কিতা রে? ও মতই, তোমার মুখ আন্দাইর কেনে? আমার খাইছলতর আমলে রে, আমার মুখ আন্দাইর। ও মাই, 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 মাই। তোমার খাইছলতর মাঝে কোন টাটা পড়লো? খাইছলতর মাঝে অসুখে দেখা দিছে মনে হয়, সম্ভবত। অসুখে নায়, অসুখে নায়। পুরা কপালো টাটা পড়ছে। আচ্ছা দি, কপাল খুলি যাইবো, লাইট বার করো, কাত্তি একটা দেই। কেনে বা কাকু, আমার লাইট দি তুমি কিতা করতায়? আহা, কটাই মিয়া এমনু বিয়া শ্বাস, বুঝছো নি? লাইট বার করো, গাঁটনি একটা দেই, বাদে বুঝবায় নে কিতা অইবো। না রে পুত না, আমার লাগতো নায়। মাইনষে ধইরা আমারে যে গাঁথনি দিছে, ই গাঁথনির কথা জীবনে ভুলতাম নায়। কিতা, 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 কিতা? মাইনষে ধরিয়া গাঁথনি দিছে, ও, তোমার তো আবার আতা লামড়ির দোষ। কার ঘরখানো হিঙ্কু দিছলা? বাট্টি রমজান আলীর গরু ঘরো। ও আচ্ছা, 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 আচ্ছা। তো গরু খাম লইলায় নিতে? না রে বা সোনা, গরু চুরি করছি না, গরুর রশি চুরি করছি। হাছা নি, সাব্বাস বেটা। এই, এই বেবাটর ঘরর বেবাট। চুরি চুচামিও বালা করি হিকলে না। গরুর রশি কুন বাটে গিয়া চুরিত লাগলে তুই? অত রশি চুরি করাত লাগিয়া অত মাইরধর তারা আমার উপরে করলো। না, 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 ঠিক করছে না, ঠিক করছে না। সমাজ অত বদলে গেছে, একটা রশির লাগি দুই থাবড়া এক লাত মারতো পারে, এর চাইতে বেশি মারা অনিয়ম, বুঝছো নি? যদি গরু চুরি করি লইতায় পারতায় না নি, তে তুমারে মারতে মারতে খাজি মরা করলেও কুনু সমস্যা নাই। বাদর দিন দেখছো না, আমি তুমারে কয়বরো দিলাইলাম নে। আরে বাবা রে পুতরে, রশির আগাত গরু আছিল, অইলে গরু ছুট্টা গেছে গি, রশি আমার আতো রইছিল। কিতা কইলি? রশির আগাত গরু বান্ধা আছিল? বেবাটর বেবাট, তে তোরে তারা জানে মারিল না কেনে? যেগুইন্তে সাথে মানষর কুনু খাতারো পড়ে না, বুঝছো নি? তুমারে জানে মারিলাইতো আছিল। তার বেটার রশির আগার মাঝে গরু বান্ধা, কত বড় সাহস, চুরর ঘরর চুর, শয়তানর ঘরর শয়তান, বদমাশর ঘরর বদমাশ। রশির আগা থাকি তুই কুন বাটে গরুটা লই যাইতে চাইলি? ওরে বাবা রে, আত আছিল রশিত, আর গরু আছিল রশির আগাত, এর লাগি কও চাই, আমারে গরু চুর কইতো পারে নি, বিবেকে দেয় নি তারার? দূর হারামজাদা, বেবাটর ঘরর বেবাট, একটা কথা আছে না নি? কান টানলে মাথায় আর রশি টানলে গরু আয়। যা কেনে যাইতে যা, হর দেখ। থাকতাম না, এই এলাকাত থাকতাম না, চানপুর টানপুর যাইমু গি। যাওগি, যাওগি, যাওগি। মানুষ বালা না এই এলাকাত। না, না, বালা না, তুমি খালি বালা। আমি আমার অন্য মাঝে বই, একটা ইঞ্জেকশন দিতাম অইবো যে সাঙ্গুরে। ওই আমি মরি নাই, মরিতে পারি নাই, দুনিয়ার বড় জঞ্জাল, দুনিয়ার মাটি বড় কাঙ্গাল, কাঙ্গাল রে, দুনিয়ার মাটি বড় কাঙ্গাল। আসুই, তুমি কার বায় যাইতায়, কার লাইনো হামাইবায় রে বাবা, জানি না। ইতা কিতা কইন? পশু ডাক্তার অই গেছে বুলে মানষর ডাক্তার। বিষয়টা চেয়ারম্যান সাবরে জানাই আই। আর নাইলে গাঁওত একটা ভয়ঙ্কর পরিস্থিতির লাগি আমরা তৈরি থাকা লাগবো। আও বা। চেয়ারম্যান সাব, ও চেয়ারম্যান সাব, একটু বারউক্কা চাইন। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা দুইজন, কুনু দরকার নি? ও চাচা, আমরা দরকারে আইছি। আমরার গ্রামর কটাই মিয়া যে, তাইন তো সর্বনাশ ঘটাইলারা। সর্বনাশ ঘটাইলিরা? তার মানে? চেয়ারম্যান সাব, আস্তা জীবন হুনিয়া আইলাম, তাইন আছলা পশুর ডাক্তার, পশু পাখির চিকিৎসা করতা। এখন হুনি কিতা, তাইন বুলে মাইনষর ডাক্তার অই গেছইন। ই কিতা কও? পশুর ডাক্তার থাকি মাইনষর ডাক্তার অওয়া কিতা অত সুজা নি? জি অয় চেয়ারম্যান সাব, বেটা আস্তা গাঁও আটের আর ভুল চিকিৎসা করের। ইটার একটা পদক্ষেপ নেওয়া লাগবো। পদক্ষেপ না নিলে গাঁওর মানষর লাগি বড় বিপদে দাঁড়াইবো। অবশ্যই পদক্ষেপ নেওয়া লাগবো। তাইন আছলা পশুর ডাক্তার, তাইন অনো থাকতা, তাইন কেনে মাইনষর চিকিৎসা করতা, এতে মাইনষর ক্ষতি অই যাইবো গি। ক্ষতি অই যাইবো মানে? ক্ষতি অইয়া হারছে অলরেডি। জানইন নি কিতা করছইন তাইন? অউ আমরার ফুব পাড়ার জমিলার মারে ইঞ্জেকশন দিছইন, এখন বেটিয়ে কোমর তুলতো পারের না। বুঝরা তো চেয়ারম্যান সাব, কত বড় ডাকাতি অইছে। খালি মুরব্বি মানুষ, আর নাইলে বাইরিয়া তারে ঠিক করিলাম নি। না, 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 তুমরা ইটাত যাইও না। তুমরা তানরে পাইলে বুঝাইও, তাইন যেন ইতা করইন না। আমিও পাইলে বুঝাইমু। এর বাদে যদি আমরার কথা না হুনইন, তাইনর উপরে কঠিন ব্যবস্থা নেওয়া যাইবো। জি অয়, জি অয়, ওটার লাগি তো আমরা আপনার গেছে আইছি। ডাক্তার লইয়া যদি মানুষ বিভ্রান্তিত পড়ি যায়, তে রুগী অকল যাইতা কই? আচ্ছা তে, তুমরা যাও, আমি বিষয়টা দেখরাম। বাপ ভাই, ঠিক আছে, আমরা যাইগি। হয়। চেয়ারম্যান চাচার কথা আমরা একটা আশ্বাস পাইলাম মনর মাঝে। আচ্ছা, যাই। ওয়ালাইকুম আসসালাম। বুঝলাম না, তাইন আছলা পশুর ডাক্তার, অনে মানুষর ডাক্তারি কিলা হিকলা আর কিলা কররা, ইটা তো চিন্তার বিষয়। না, মাথাত দুষ ধরিলিছে। আইছইন গাঁওর হালত বুঝছা। এই, আমি আইরাম, অপেক্ষা করিও। ও দেখো, লই আইছি, আমারটা লই আইছি। কমবো, কমি যাইবো, বুঝছো নি? ভালা অইযিবা। কমছে নি? ও উত্তর ফুড়ি গো, তোরে কে কইছে চিক উঠলে তাপর মাঝে আমর ডাল দিবা নিতে? হুনলা না নি, এমবিবিএস ডাক্তারে কইয়া গেছইন, চিক উঠলে তুমার আমর ডাল দি বাইরিবার লাগি। দূর হ যা ভূতর বাচ্চা, কাণ্ড জ্ঞান কিচ্ছু নাই, সারা শরীরে কিতা করে দিল। আস্তে আস্তে, আস্তে আস্তে। এগুলো ডাক্তার অইয়া অইছে তো, ডাক্তারর খাতারেও নাই। আস্তা জীবন দেখছি, কটাই অইলো গি পশুর ডাক্তার। বেটায় আঁশ মুরুগরে চিকিৎসা করে, গরুরে চিকিৎসা করে, অখন আইছে মানুষ চিকিৎসা করে। ও মাই গো, আস্তা শরীরে কিতা করের গো। আচ্ছা, অউ যে একটা কথা কইলায়, অউ কথাটা তুমার অইলো নি, হে? বেটার অখন প্রমোশন অইছে। বেটা আগে আছিল পশুর ডাক্তার, অখন মানষর ডাক্তার অইছে। তো সমস্যাটা কিতা? বেটা ভালা চিকিৎসা করের তো। খবরদার, আমারে আর একটা বাড়ি মারিস না। আমার সারা শরীরে কিতা করের গো। ইয়াল্লা, ইয়াল্লা। আমি বাড়িতে খালি। ভাইসাব, তাইনর তাপ উঠছে। অউ ডাক্তারে কইছে না নি, আমর ডাল দি বাইরিলে বুলে তাইনর সিক কমি যিবো। এরে গো, ইতা কিতা কও? সিক উঠলে যে আমর ডাল দি বাইরানি লাগে, ইটা কুন পাগলে কইছে? ভাই, চিনছইন না নি? এমবিবিএস কটাই ডাক্তরে কইছইন। হুনুক্কা, বেটা একটা পাগল, আস্তা গাঁওর মানুষরে ভুল চিকিৎসা দিয়া বেটা অসুস্থ বানার। বেটার উপরে আমরা বিচার খাড়া করমু। খবরদার, বেটার কুনু চিকিৎসা লইবা না। ও ভাই রে, অতার লাগি কইয়ার রে ভাই, বেটা আইছে, আইয়া আমারে বুঝছো নি? ইয়া বানা বানা এখন ছিড়ির নানি রে ভাই, আমার লাইরও ভাঙ্গি দিছে। সারা লাইর রে ভাই, খানা খানা মনো অয় 15-20টা দয় লাইরও হারাইছে রে ভাই, আর মারছে বুঝছো নি? আমার সিক কমানির লাগি। ইগুরে হারা জীবন দেখলাই বেটা, ইগুরে পশুর ডাক্তর, অখন মানষর ডাক্তর লই গেছে, আমার সারা শরীরে কিতা করে রে। ইয়াল্লা, সিক উঠি গেছে। আমর ডাল দি বেটা বাইরে। বাবা, বাবা, আর একটা বাড়ি মারিও না। তার যদি সমস্যা অয়, টাউনো লইয়া যাও, কুনু বালা ডাক্তর দেখাও। বাবা, ই পাগল করিয়া তো আস্তা গাঁও নষ্ট করি ফালাইছে। চলো, তারা চলো, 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 চলো। এই, আয়, আয়। এরা তো হাছা কথা কইছে। আমি খামোখা, দূর। এরে, তুমারে ঘরো লইয়া যাই, আও। আইও, আইও। আস্তে, আস্তে, আস্তে পড়ি যিবায়, আও, আও না। দেখো, চাইতে পারো না, আও না। ইয়াল্লা, আমার ভিতরে আও না, চাইলে না। আমি মরি নাই, মরিতে পারি না, ই দুনিয়ার আছে জঞ্জাল। ও রমজান আলী, কই যাইতায়? বালিয়া। টাটা পড়ার বেদনা। অউ বেদনা নামানিত যাইতাম। হ্যাঁ? বেদনা? আস্তা শরীরে বেদনা নি? ওরে বা কটাই ভাই, তার আস্তা শরীরে বেদনা। অউ ফার্মেসিত যাইরাম ঔষধ আনাত। অয়, অয়। তা না তো দেখিয়ার সিরিঞ্চি। মনো অয় ডাক্তার। ও ডাক্তার, আমারে কুনতা করো রে বা, আমার তো বেদনা। ও, তোরে আর কিতা করতাম? লাইর বার করো, ওগু হারাই দেই। ও হুনো বেটার মাত। ও বা, তুমি কিতা হারাইতায়? তুমি না পশুর ডাক্তার? ও মা, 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 কিতা যে বলে। এই, কটাই মিয়ার প্রমোশন অইছে। কটাই মিয়া অখন খালি পশুর ডাক্তার নায়, মানুষর ডাক্তারও বলতে পারো। হ্যাঁ? ই কিতা মাতো বা? গরুর ডাক্তার তনে মাইনষর ডাক্তার অইলায় কুনদিন? আবার বলে বে বাট্টি বেটা, এরে হুনো, আস্তা বছরে একটা গরু বেমার পড়ে না, অথচ হাজার হাজার মানুষ প্রতিদিন বেমার পড়িতেছে। এর লাগি হি লাইন থইয়া অউ লাইনো আইলাম, আর গাতনি খালি লাইর দেখি দেখি দিরাম। অয়, অয়, কটাইচ্চা রে বো, আস্তা দুনিয়ায় বেদনা, শান্তি নাই। হ্যাঁ, শান্তি পাইবা, শান্তি পাইবা, শান্তি পাইবা। এরে হুনো, কটাই মিয়ার, কটাই মিয়ার অইছইন না, কটাই মিয়ার ডিগ্রি লইয়া আইছইন, বুঝছো নি? এমবিবিএস ডাক্তার। লাইর বার কর, লাইর বার কর। না রে বা সোনা, তুমারে দেখাইতাম নায়। বাদে আমার ফুয়ার আরো কুন বেদনা বাড়াইলিবায়। বাবা রে বা, বাধা দিও না। দেখতেউ লাগের পাকিত আছইন। তানরে দেখাইলে মনো অয় আমার বেদনাখান ভালা অইযিবো। ও, হে বুঝছে, হে বুঝছে, তুই বুঝছস না, তুই শয়তান অইছস। খাড়া, আমার জিনিসপত্র বার করি। খাড়া, আমি দিলাম। এই না, এই না, এই না। তে হারতে পারবে নি? হ্যাঁ, পারবো, পারবো, পারবো। তুই ডর খাইস না। হ্যাঁ, এই না। ভাই, হুচ, ভাই, হুচ। এ ভাই, হুচ। ওই যে, ওই যে। হ্যাঁ, ওরা চিল্লা দে, চিল্লা দে, চিল্লা দে। ও কটাই ভাই। চিল্লা দে। ও ভাই, ও ভাই। ও ভাই। বাবা, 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 বাবা। বাবা, করছি। ও ভাই। ওই যে, বাবা। ওই যে। বাবা। উঠ, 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 উঠ। ভাই, বাবা রে বো। কোমরর লাইনো আর্থিং নাই। আর্থিং নাই? আইবো, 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 আইবো। ও কটাই ভাই। আইবো, আইবো, কোমর লাড়া দে। লাড়া দে। লাড়া দে। লাড়া দে। সামনে যখন ডাকতে। বাবা, ডাকতে, ডাকতে, শরীরে যাক। ইয়াল্লা রে বাবা, খালি ফিনফিনি, ফিনফিনি করে। লাইর আছে করি বুঝরাম না। হায় রে, হুনো। এ রে, অউ যে ঔষধ দিছি, ওগুন আস্তা শরীরে যাক। আস্তা শরীরে যাক, বুঝছো নি? আর কুনু সমস্যা নাই। তুমি তাইলে ভালা অইযিবা। কষা দে, কষা দে। ও কটাই ভাই, পয়সা পয়সা লাগবো নি? পয়সা পয়সা লাগবো নি মানে, আমার ফিস দে, ফিস দে, হারামজাদা। হারামজাদা। হ্যাঁ। তোরা ওগুন না, ওগুন। হ্যাঁ। কমলে আরো দিমুনে। ওই, কমবো, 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 যা। যাও, দিমুনে কিতা, দিলেই। দিলেই, দিলেই, দিলেই। হ্যাঁ। কটাই মিয়া বাকি করেন না। আল্লাহ কিমান শিফা দিবেন? শিফা দিবা, শিফা মারা তো। শিফা দিবা, শিফা দিতা না। আল্লাহ। হ্যাঁ। আবা, গাঁওর সব মানষরে সতর্ক করা লাগবো, যাতে এমবিবিএস কটাই মিয়ার চিকিৎসা কেউ না লয়। বাবা। বাবা, তুমার জানে কিতা করের বা? ওগো, কিতা অইছে তুমার? হ্যাঁ? কিতা অইছে? কিতা করের তুমার জানে? ইয়া আল্লাহ। ও আফজল, আরে বাবা, ডাক্তারো লইয়া যাইতাম অইবো। বাবা, দেখলায় নি কিতা অইছে তুমার? গুলামি করি গুলামি করি, কিতা তোর তো মোটা ইন্তা থাকো দিয়া বাবার অবস্থা খারাপ করিলিছে। ও বাবা, বাবা। গুলামর ঘরর গুলাম, ডাক্তারর ঘরর ডাক্তার কিনা নো? কত বড় ইন্দা দেখো দিতে বাবার কাম বলো। ও আফজল, আফজল রে, ইনো বইয়া লাভ নাই রে পুত। আর তোর বাপরে লইয়া ডাক্তারো যাইতে। কিতা হইছে গো, মন্তাজ চাচা? বাবারে, বাবারে, ইনো বইয়া লাভ হইতো না। আমার বাবা ডাক্তারো যাইতে, ডাক্তারো। তোমার চাচায় কিতা করে রে বাবারে, তোমার চাচায় কিতা করে? ওগো, চাচার কিতা হইছে? কটাই মিয়ার গেছে কুনু চিকিৎসা দেওয়াইছলা না কিতা? ওই বা, ও তো বড় এগুলো ইন্দা দিতে বাবার কাম বলো। ওকে দিয়ে বাবার তো কিনে বাবার অশান্তি আরম্ভ হয়ে গেছে। ইস রে, ভুল চিকিৎসা। এই ভুল চিকিৎসা করিয়া এই এমবিবিএস কটাই মিয়ায় আস্তাটা গাঁও নষ্ট করিয়া থইছে। হায় হায় রে, কই যাইতাম? এখন কিতা করতাম রে বাবা? ও বাবা, আমারে কইয়া দেও। আমার জামাইরে চিকিৎসা কইরা দেখো, তাইন মাইরা থই রাখছইন। আমার জামাই এখন কিতা কররা? তাইন তো আগে পশুর ডাক্তার আছলা। অখন তাইন আমারে কইলা, আমি মানষর ডাক্তারি করি। আমি কইলাম, তার একটা ইঞ্জেকশন দিলাউক্কা তো। এখন দেখো তোমার চাচায় কিতা কররা রে বাবা। দে, আমার বাবা দে। আমার বাবার বাচ্চা না রে বাবা, না। আইতো দে নানি, করে মা ডিউটি দিয়া দেয় ভাই কিনে। আতরানি মনে হয় দে নানি। আমার তো যে ডর করে আতরায়। বাবা। এ, দূর বেটা, আর পাগলামি মাতিস না। এই, তুমরারে কে কইছে? তুমরারে কে কইছে কটাই মিয়ার মতো একজন ভুয়া ডাক্তারর গেছে চিকিৎসা করাইতায়? ওই, ওই, দেখছো নি বা ফাহাদ ভাই? এই কটাই মিয়া আস্তাটা গাঁওর মানষরে কিলাখান নষ্ট করে, কুনু দুশমনি আছিল নাকি আস্তা গাঁওর মানষর লগে? ওরে ভাই, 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 দূরে ভাই, আমার বাবারে বাঁচাও, ডাক্তারে নেওয়া লাগবো। বাবা, তোমার আব্বার ব্যবস্থা আমরা করলাম। অখন থাকি গাঁওর আর বাকি মানুষর কুন হালত করে, সর্বনাশ করি ফালাইছে। বাবা, ফাহাদ ভাই, চলো। আমি ভাই লাগি, দাও। গাড়ি পাঠাই দাও। আও, আও, আও। আফজল, বাবা, উঠ। তোমার জানো কি করে? বাবা, বাবা, ওগুলো আমার বাবা ডাক্তারের দোকানে, আমি পেট মারি কাটি দিবো। আচ্ছা রে বাবা, আয়, আয়। আমার বাবার অবস্থা খারাপ। আয়, বাবা। এ বাবা। গাড়ি লই আয়, গাড়ি লই আয়। বাবা, আমি গাড়ি লই যাই না, বাবা। এ, তুই এ বাবা। বাবা। বাবা, তোমার জানো কি করে? ওই। ও ভাই, দেখতে পানি আগে আনো, বাবা, লাগি। ওই। পানি আনো, করে যাও। ওই গো। এ বাবা। জানো কষ্ট লাগেনি? ও বাবা। আল্লাহ, বাবা। আল্লাহ, আল্লাহ। বেদনা, ও আই, কোমর, কোমর তো আই মনে হয় আর তুলতে পারতাম না। ও আল্লাহ, পাখনা ডাক্তারে এমন গাছা দিল। ও আল্লাহ, ও আল্লাহ, আল্লাহ, কোমর আর তুলতে পারলাম না। ও ভাই, ভাই রে। ও বানু, কিতা অইছে বেটা? বাবা রে বা, বেদনা। আইজ তো রে বা, কোমর উপরে দি উঠের না। ওয়াল্লা, ও মাই গো মাই। বাবা, বেদনা। বুঝলাম না। ও মারু, তোর কোমরো কিতা অইলো? তোর তো বেদনা এখান জানি বেটা। ও বেটা, কুনুখানো পড়ছত উড়ছত নি? না বা বাবা, পড়ছি উড়ছি না। ও পাখনা ডাক্তারে কোমরো ইঞ্জেকশন দেওয়া বাদ থাকি কোমর লই আর উঠতাম পারি না। কোমরো খালি বেছেত বেছেত করে বা। বেদনা। ডাকাতি, ডাকাতি। ও মারুফ, আমি তোরে কতবার না করছি, কইছি, "ই বেটা মাইনষর ডাক্তার নায়, ই বেটা গবাদি পশুর ডাক্তার।" তুই ফটো মাঝে ফুতি গেলে, ফুতিয়া আমারে বেকুল বানাইয়া তুই ইঞ্জেকশনটা দেওয়াইলে। বাবা রে বো, আমি কিতা জানছিলাম নি বা? আমি তো কই, পাখনা ডাক্তার, অভিজ্ঞতা বেশি থাকবো। ও কই একটা ইঞ্জেকশন দিলাই, অখন যে আমার কোমর পড়ি যিবো, আমি ইখান বুঝছিলাম নি? আমার কোমর তো আর মনে হয় তুলতে পারতাম না রে বো। ও মারুফ, তোরে বাবা কত জাতে বুঝাইলাম, তুই মানলে না। বেটায় আমরার চকুর সামনে রজব আলীর গাইরে ইঞ্জেকশন দিছিল, ও গাই আর কোমর লইয়া খাড়াইতো পারছে না। আল্লায় জানে, ও গাইর ইঞ্জেকশন নি তোরে দিলাই। আল্লাহ, বাবা রে, বাবা। অখন কিতা কও? বাবা, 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 ধরি। ও মারুফ, উঠে বাবা, একদিন তো চেষ্টা করো বাবা, লইয়া যাইমু নে আসল তো ডাক্তারর গেছে তোরে। বাবা, কাম অইতো না, কাম অইতো না। আমার কোমর পড়ি গেছে। কোমরো কুনু কারেন্ট নাই রে বাবা। কোমর লইয়া আর উঠতে পারতাম না। গবাদি ডাক্তারে আমার পুরা লাইফ নষ্ট করি লাইছে রে। বাবা, বাবা, খেজাইও না, খেজাইও না। আর্থিং পান না, আর্থিং পান না। ও মারুফ রে। ও বাবা, তোরে লইয়া কিতা করমু রে? বাবা রে বো, আমি মনে হয় আর কোমর লইয়া উপরে দি উঠতে পারতাম না। না রে পুত, না রে পুত, ই কথা কইস না। বাবা, তোরে ডাক্তারো লইয়া যাইমু। এক জায়গা তো ট্রাই কর, ট্রাই কর, আর বাবা দেখি কেউ পাইনি। কেউ নাই নি রে, কেউ নাই নি রে, এক জায়গা তো কেউ না কেন? ও মারুফ, মারুফ, এক জায়গা তো চেষ্টা কর। বাবা, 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 বাবা। আরে, আমার বুয়ার কোমর পড়ি গেছে, নাই নি রে, কেউ রে। আর পারতাম না বাবা। ওয়াল্লা, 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 বেদনা, ওয়াল্লা। হাদিসে হারাম লেতে অন্যে দেখিলে, সাবধানে থাকিও নারী পর্দার আড়ালে। হাদিসে হারাম লেখে অন্যে দেখিলে। ও, কটাই ভাই। হ্যাঁ? একটু খাড়াও। খাড়াই তো? ওই, ওই। ও, অসুখ অইছে, কাটতে লাগবো না নি? এই ভাত। এই রে মিয়া, ইতা কিতা মাতো? পাগলামি মাত। ওহো, মাথা গরম করিও না। আমি কটাই মিয়া ডিগ্রি প্রাপ্ত আসামি, বুঝছো নি? এমনুবিএস ডাক্তার। এমনুবিএস? এর মানে কিতা বা? আরে ভাই, আমি আছলাম পশুর ডাক্তার। পশুর ডাক্তার থাকি যখন মানষর ডাক্তার অইছি না নি, তখন আমারে হাইকোর্টে না নি, এমবিবিএস না দিয়া এমনুবিএস ডাক্তার হিসাবে না নি আমারে সার্টিফিকেট দিছে। ও মিয়া, ইতা কিতা শুরু করছো? আস্তা গাঁওত যে ভুল চিকিৎসা কররায়, বুঝরায় নি কুনটা কিতা অইবো? কিতা বুঝতাম? আমার চিকিৎসা তো এক নম্বর। আমি আমার জীবনে যত গরু ছাগলরে ইঞ্জেকশন দিছি, একটাও মরছে না। আমি যে এক নম্বর ডাক্তার, ইটা আস্তা গাঁওর মানষে জানে। তুমার উপরে বিচার আইছে, তুমি গাঁওর মানুষরে মারার চেষ্টা কররায়। জি নহে, আমার চিকিৎসায় গাঁওর মানুষ মরতো কিতার লাগি? আমি এমনুবিএস ডাক্তার। তুমি গাঁওর মানুষরে মারার ধান্দা কররায়। ধান্দা লাগাইতাম কেনে? এরে হুনো, আমার ভুল চিকিৎসায় কুনু মানুষ মরতে দেখছো নি? ও বা, তুমি পাগল অইছো নি? মানুষরে চিকিৎসা করা সাধারণ জিনিস নি? ইতা চলে, মানষর চিকিৎসা আর হাঁস মুরগর চিকিৎসা একু ধরিয়া নিতায় পারে, সবউ জানদার। কটাই ভাই, মনো রাখিও, আমি ইউনিয়নের চেয়ারম্যান, তুমার বিরুদ্ধে কঠোর ব্যবস্থা নিমু। আমজাদ মিয়া, আমজাদ মিয়া, আমজাদ মিয়া, আমি বুঝলাম না, আমার বিরুদ্ধে কিতা ব্যবস্থা নিতায়? আমি ডাক্তারি করলে তুমার সমস্যাটা কুন জাগাত? তুমি কিতার ডাক্তার? দেখি তুমার সার্টিফিকেট দেখাও। হ্যাঁ, আমি জানি তো, তুমার মতো মূর্খ মানুষ অকলে সার্টিফিকেট তুকাইবা, এর লাগি আমি লগে লইয়া আটি, বুঝছো নি? আমি যখন ডাক্তার হিসাবে বিএ পাস করছি, তখন পয়লাউ আমারে আতুলা তুলিয়া দিছে, দিয়া কইছে, "ওটা অইলো তুমার সার্টিফিকেট।" এর বাদে যখন আমি কলেজো যাই, তখন আমারে রেঞ্চ তুলিয়া দিয়া কইছে, "দাঁতুত কুনু সমস্যা অইলে দিতাম।" এর বাদে যখন আমি ভার্সিটিত যাই, তখন কিন্তু আমারে গেলে কই, গেলে কই, গেলে কই, এই দেখা, এখান দিছে। কইছে, "বেশি যে মাতবো, তুমি ভার্সিটির ছাত্র হিসাবে তুমি যেছাগুর জিভরা কাটতায় পারবো।" অউ অইলো আমার সার্টিফিকেট। ওই তুমার সার্টিফিকেট? হ্যাঁ। তুমার মাথাত কিতা দুষে ধরছে নি? হ্যাঁ, আমার মাথার দুষ নাই, দুষ অইলো তুমার তানর, বুঝছো? আচ্ছা, বুঝবায় তুমি। হ্যাঁ। আচ্ছা, আচ্ছা, যাও, আমারে কিতা বুঝাইতায়? অত সার্টিফিকেট বাদে বুঝিরাম, তুমার তান গেছে আমার কুনু মূল্যায়ন নাই। এইটা মাতলাম, ইবায় যাইতাম না। ওই আমি মরি নাই, মরিতে পারি নাই। আরে দয়া গেছে কি? আমার দয়া। বুঝো, বুঝো, বুঝো। ও আল্লাহ, আল্লাহ, আল্লাহ রে বাবা, আমার জামাইর কিতা অইলো রে বাবা? আমার জামাই পাগল অই গেছইন, আমার জামাই পাগল অই গেছইন। এরে, তুমার কিতা অইছে? কিতা অইছে তুমার? আমারে থইয়া রে বন্ধু। ও বইন, কিতা অইছে? ভাইরে বুঝাইয়া কও চাই। ও ভাই রে বাবা, এখন কিতা কইতাম আমি রে বাবাই? আমার জামাই, আমার জামাই তো আগে কত ভালা আছিল, আপনারা তো দেখছইন। ও কটাই, কটাই ডাক্তারে ভুল চিকিৎসার কারণে আমার জামাই পাগল অই গেছে। আমার জামাই তো পাগল অই গেছে। খুব ভালা অইছে গো বইন, ই আমার সামনে কাইন্দা লাভ অইতো নায়। ডিগ্রি লইয়া বড় বড় ডাক্তার অকল চেম্বার খুলিয়া বইছে, তুমরা অউ ডাক্তার দেখাইতায়, যেমনে মন ধরে ডাক্তার দেখাইলে তো লই পাগল ছাগল অইবো। ভাইরে বা, আমার জামাইরে ধরিয়া দিন, বাড়িত লইয়া যাই, আমার জামাইরে। Shot, shot, shot. সব নষ্টের মূল কটাই doctor. Shot, shot, কটাই ডাক্তার, সব নষ্টের মূল। আমার জামাইরে ভুল চিকিৎসা করে পাগল বানাইছে। এরে, আইও রে গো, হ্যাঁ? এরে, shot, fire, fire, shot. আল্লাহ। বইন গো বইন, মিছ নায়, হে পাগল অই গেছে। কটাই মিয়া ইঞ্জেকশন দিছে নি? বড় সিরিঞ্জ লাগাই ইঞ্জেকশন দিছে নি, গরুর ইঞ্জেকশন। ওই, ওই ভাই, একবারে হাছা কথা কইছইন আপনে। ইঞ্জেকশন দিছইন, কিন্তু কিতার ইঞ্জেকশন দিছইন? পাগলর না গরুর কইতাম পারতাম না রে ভাই আমি। আমি কিচ্ছু কইতে পারতাম না। আমি তো জানি বেটা এমবিবিএস পাস করা ডাক্তার। অতার লাগি আমার জামাইরে নি আমি দেখাইছি। আমার জামাইর যে ই দশা অইবো ভাই, আমি চিন্তা করছি না। হ্যাঁ, এখন বুঝো, লেচু গাইলে খাটা অইছইন তুমার জামাই, বুঝছো? বেটায় আটের মানুষরে কিতা কয় জানো নি? এমনে বিএস, এমবিবিএস নায়। আমি আমেরিকার প্রেসিডেন্ট, আমি অখন আমেরিকা দখল করমু। Fire! Shot! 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 Fire! ও নাই। ফায়ার! ফায়ার মারবায় না, তুমি মারে, ও নাই। বাড়িতে আইও, বাড়ির লগে। গুল্লি কর। বাড়িতে আইও। গুল্লি কর। আইও, গুল্লি কর। ভালো ছেলে, ও নাই। আচ্ছা, গুল্লি কর, গুল্লি কর, ভাইয়া, উনি শট! যা বুঝার বুঝি লাইছি ভাই। সব দোষ আমি কেউ কটাই। ও কটাইর কোন দুশমনি আছিল আমার জামাইর লগে? ও দুশমন খান মিটাইছে আমি। ফায়ার! আমি কটাইরে ছাড়তাম না ভাই। কটাইরে আমি ছাড়তাম না। কটাইরে আমি দেখতে চাম। আগে তারে ভালা করো। আইও রে, আইও বাড়িত আইও। বাড়িত ভালা করমু। Fire, fire, fire. মনাই মিয়া, তোমার বড় ভাই। ফায়ার, বাড়িত ফায়ার। দৌড়, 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 মনাই মিয়া, আগে দৌড়, দৌড়। আইও গো, আইও। বাবারে, অবস্থা ভালা নাই গো, আইও, লেট অই যা। উবা রে বাবা, উবা, উবা। দরজা লাগাই দেন। সকালে। আল্লাহ, আমার তো আর কেউ নাই রে বা আল্লাহ, আমার কুনু লোক নাই, আমার সিধা বিধা ফুয়া গুতা। আমার জামাইরে তুমি রক্ষা করো, আরে ফুয়া। ও ভাই। বাবার আজরাইল মনে কয় মেডিকেল আইছে বাবা, তা না মরি যিবা না নি? আর বাবা মরি গেলে যে আমার মনে কয় দায়িত্ব বাড়ি দিব না নি? যত লাইন লাগাইছে বাবার শরীলো, বুকো, নাকে মুখে, একবারে পায়খানা রাস্তা পর্যন্ত লাইন লাগাইছে বাবা, বাঁচতা না, না নি? আফজল, চুপ কর রে পুত। তুই ইতা বুঝরে না, তোর বাপের চিকিৎসা করের, ওটার লাগি পাইপ লাগাইছে। আয়, আমরা আগে হসপিটাল যাই দেন। ওই মাঝে যাইমু। আর যদি গো মাঝে বাবার আজরাইল দিন মেডিকেল ধরলিতাম পারি না নি? আমি পাও হাতে ধরিয়া কামড়ে বাবারে কয়েকটা বছর আমার বাবারে হায়াত দিলা। আমি বিয়া শাদি করিয়ালে আমার লাখান ফুরিতে কইয়ালে বাবারে লেনি। আমার একটা দায়িত্ব আছে না গো মাইজি? বাবা না বাঁচলে আমি কিলা চলবো? তোরা তো বলছি না, অলক্ষী মাত মাততে না, অলক্ষী মাত কেনে মাতস? আয়। কিলা রে, তোমার আমার মাত মাতিলে খালি উছলি যাও তুমি। বাবার বদলা তুমি লইতা। আচ্ছা, আও, আও। ওই যে আল্লাহ দিতে আমার বাবা নি, ওখানে লইতো না তো। এই মুহূর্তে তোমারে পুলিশে দিমু। তুমি কত বড় ডাকাতি করছো? হায় রে হায়, আমি বুঝলাম না। কিতা অইছে, আমারে বিষয়টা বুঝাইয়া কও। ও মিয়া পশুর ডাক্তার, তোমারে মানষর ভুল চিকিৎসা করার অনুমতি কে দিছে? এই, ছাট! ছাট! এই যে তোমার কারণে মনাই পাগল, মন্তাজ মেডিকেল। ও হুনো চাই বা, এরে হুনুক্কা, অসুখ বিসুখ বেমার আজার ইতা আল্লায় দিছইন না, আমার দুষ কিতা? এরে হুনো, দুষগুন পরে বুঝবায়, পুলিশ আর। ইনো পুলিশ আনিয়া কিতা করতায় বুঝছো নি? যেই লাউ সেই কদু। অইলে কিতা আপনারা এই চিকিৎসার পরিবর্তন করতা পারবা নি? মানে? মানে? মানে কইলে অনেক কিছু আমজাদ মিয়া। কিতা বউত তা হুনি, গাঁওর মানষর লগে কুনু দুশমনি আছিল নি তোমার? এর লগে আমার দুশমনি নাই রে বাবা। আইজ থাকি 5 বছর আগে আমার ভাই ভুল চিকিৎসায় মারা গেছে, ডাক্তারর অবহেলায় মারা গেছে। আমি আমার ভাইর মরণ আমি মানিয়া নিতাম পারছি না। আমি অনেকর দ্বারে দ্বারে ঘুরছি বিচারর লাগি, কিন্তু আমি বিচার পাইছি না। কত প্রতিবাদ করছি বেটা, অইলে কুনু কাম আইছে না। কারণ আমরার সমাজটা অইলো গিয়া জোর যার মুল্লুক তার। ক্ষমতা আছিল বিধায় অন্যায় জিনিসও তারার গেছে ন্যায়। অউ আমি চিন্তা করি দেখলাম, আমরা মানষর চিকিৎসা যদি কুনু ডাক্তারে অবহেলা করি করে, এ যত বড় ডিগ্রিধারী অই রাখলে, এ মানষর কুনু খাতারও পড়ে না। আমজাদ মিয়া, আমার ভাইর মরণ যদি ভুল চিকিৎসার কারণে অইতো পারলো, আমি তো পশুর ডাক্তার, আমি তো চাইলে যেমনে তেমনে চিকিৎসা করতাম পারি, ইনো কেনে বাধা অইতো? অউ আমি ভুল চিকিৎসা করাত লাগলাম। আমি চিন্তা করলাম যে আপনারা সামাজিক মানুষ, আমার ভুল চিকিৎসাটা নি আপনারার নজরো পড়ে, আর আপনারা সমাজসেবী যেরা আছইন, আমার ভুল চিকিৎসারে যদি ধরিয়া আমার বিচার আপনারা করতা পারইন, তে হয়তো বা এই সমাজর কান খাড়া অইবো, অনেক ডাক্তার অকলর শিক্ষা অইবো। তখন এরা যখন শিক্ষা পাইবো, তখন আর আমার ভাইর লাখান আর কুনু রুগী ভুল চিকিৎসায় মরতো না। এখন আপনারা আমারে এমন একটা শাস্তি দেউক্কা, যেরা ভুল চিকিৎসা করে কিছু কিছু ডাক্তার অকল আছে, এরা যেন আমার এই শাস্তি দেখিয়া সমাজও ঠিক অইযায়, তখন তারা অমনোযোগী থাকার লাগি আর কুনু রুগী মরতো না। কটাই ভাই, তুমি নিজে অপরাধী অইয়া বুঝাইতে চাইছো, তোমার ভাইর লাখান যেন আর কুনু মানুষ মরে না। অয়, তারারে আমরা অন্ধর লাখান বিশ্বাস করি। আমরা যখন রুগী অই, তখন আমরা মনে করি আল্লার বাদে তারার আতো আমরার জান। আর ডাক্তার অকলে যদি আমরারে মায়া না করইন, তে আমরা যাইমু। আসলে আমরার সমাজো কিছু কিছু ডাক্তার অকল আছইন, যারা অসুস্থ রুগীরে মানুষ বলিয়া মনে করে না। এরার বিরুদ্ধে এখন থাকি প্রতিবাদ করা লাগবো, যেলা তারার সঠিক চিকিৎসায় রুগী সুস্থ অইযায়।